ไปเบิ่งหมอลำคณะเสียงวิหก ไปเบิ่งหมอลำคณะเสียงวิหก มีนกพงศกรและก็น้องอาอาย พี่น้องทั้งหลายไปเบิ่งนำกัน วันที่ 16 เมษายน 2568 นี้ หมอลำเสียงวิหก นกพงศกร สิทำการแสดงที่ศูนย์พัฒนาหมู่บ้านนาดี ตำบลนาดี อำเภอยางตลาด จังหวัดกาฬสินธุ์ พ้อกับพระเอกนางเอกดาวตลกหางเครื่องด้านหน้าเวทีกว่า 300 ชีวิต เช่น นกพงศกร อาอาย พระธิดา ออด ปานดำ พัชรา ตุ๊ตู่ แวว มิน ลุงเอก ทอฟฟี่ ปริม โอ๊ต หมูหยอง ส้มโอ ใบเตย ยานุ ยาคิง กำนันแพ้ จงอาง ยายสาย ยายไฝ โอ้โห ไล่กันบ่หวาดบ่ไหว หลายคัก อย่าลืมอย่าพลาด วันที่ 16 เมษายน 2568 นี้ พบกันที่ศูนย์พัฒนาหมู่บ้านนาดี ตำบลนาดี อำเภอยางตลาด จังหวัดกาฬสินธุ์ ม่วนและสนุกแน่นอน